아가, 너는 네 아픈 아기를 어떤 감옥에 가뒀어? 어떤 죄인으로? 돈이 없는 결핍의 감옥에 가뒀어요. 돈이 없는 결핍의 벌을 받는 그런 죄인으로 너를 만들어서 그 감옥에서 학대하고 살았구나. 아, 거지의 아픈 마음을 인정하고 아무것도 할 수 없는, 가질 수 없는 네 열등의 아픈 마음을 인정하고 영채님께 고백하고 살았어야 되는데 아무것도 가질 수 없고 그래서 열등한 거지의 아픈 마음인 너를 수치스럽다고 버려서 감옥에 가뒀지? 너무 창피해서 돈이 없다고 가난한 거지라고 너를 인정하면 세상의 애고들에게 수치당할까봐 두려워서 그럼 너를 인정 안 해주고 감옥에 가둔 거지, 아가야? 그 아기한테 엄마가 얘기한다. 아가야, 아무것도 못 가지고 다 빼앗긴 아가야. 날마다 가난하고 아프고 다 빼앗기면서 그런 벌을 받으면서 사는 부모를 보고 그 육신의 부모가 받는 벌이 죄인이라서 그런 벌을 밟고 사는 거라며 너도 똑같은 죄인이라고 그런 수치당하면서 아프게 살 거라고 너를 학대하면서 나가야 그런 너를 인정하면 아무것도 없고 가난하고 아무것도 할 수 없어서 돈 벌 수 있는 능력도 없는 열등이인 너를 그 아픈 너를 인정하면 세상의 애고들에게 수치당할까봐 두려워서 그런 너를 인정 못하고 부모와 똑같이 너를 죄인 만들어서 가난하고 아픈 아기를 감옥에 놓고 학대하고 사나가야 얼마나 아팠니 네 엄마가 있는 줄도 모르고 모든 걸 다 해줄 수 있는 너의 마음에 엄마가 있는데 그걸 모르고 네 혼자 있으면서 너를 학대하며 살아온 아가야 얼마나 아팠니 얼마나 두려웠니 우리 애기 아가야 넌 엄마가 있다 혼자가 아니야 육신의 부모만 내 엄마라고 아빠라고 그렇게 알았던 아가야 너는 육체인 물질의 존재가 아니란다 물질 이전에 육신 이전에 너는 영의 존재란다 마음의 존재란다 너를 만든 마음의 엄마가 있단다 진짜 참 부모가 있단다 너에게 무엇이든 다 해줄 수 있는 진짜 엄마가 있단다 아가야 그런 엄마가 있는 줄도 모르고 너를 감옥에 놓고 학대하며 수치당할까봐 두려워 벌벌 떨며 애고의 세상에서 그들의 눈치를 보며 수치당하지 않으려고 애쓰며 살아온 아가야 어차피 가난하게 아프게 살아야 한다고 너를 학대하며 살아온 아가야 거기는 지옥이야 그 애고의 세상에서 너를 가둔 감옥에서 나와라 아가야 나와라 아가야 너의 거지 아픈 마음을 들고 아무것도 할 수 없는 수치당할까봐 두려워 벌벌 떠는 열등히 아픈 마음을 들고 엄마한테 와 아가야 아가야 벌등하다고 무시하지만 벌등하다고 무시하지만 비웃지만 엄마의 세상은 수치가 없단다 너를 죄인 만들지 않는단다 벌 주지 않는단다 엄마의 세상은 사랑밖에 없어 아가야 엄마한테 와 아무것도 없는 아가야 거지라고 슬퍼하며 이렇게 거지인 내가 아무것도 없는 내가 두려워 벌벌 떠는 내가 엄마한테 가도 되느냐고 묻는 아가야 엄마는 너를 사랑해 아무것도 없는 너를 사랑해 엄마가 줄 수 있으니까 두려워 벌벌 떠는 너를 사랑해 엄마가 지켜줄 수 있으니까 아가야 무조건 너를 사랑해 내가 너를 만들었고 내가 너와 함께 항상 있으니 너를 사랑해 아가야 네가 나에게 오지 않고 애고의 세상에서 가난하고 결핍된 삶으로 애쓰면서 힘들 때 엄마가 아팠단다 엄마한테 오면 다 해줄 수 있는데 거지인 채로 열등한 채로 두려워서 벌벌 떠는 약자인 채로 발가 붙고 애기로 엄마한테 와 아가야 엄마가 다 해줄게 엄마는 모든 걸 다 가진 자 모든 걸 다 아는 자 이 우주를 창조한 자 모든 것을 다 아는 자 너에게 다 줄 수 있단다 아가야 아가야 그런 엄마가 있는 줄도 모르고 고생하고 애쓰고 아파한 아가야 엄마한테 와 엄마한테 와서 사랑받아 엄마의 사랑을 받으면 너의 가난하고 결핍된 마음이 부자가 된단다 풍요로워진단다 사랑이 넘친단다 그때 너의 삶이 바뀔 거야 아가야 너를 지극히 사랑하는 엄마가 있단다 이 세상에 어느 누구도 너를 그렇게 사랑할 수 없을 만큼 네가 전부인 엄마가 있단다 가난해도 거지라도 두려워 떨어도 아무것도 없어도 무조건 너를 사랑하는 엄마가 있단다 네가 가난해서 못 가질 때 가슴 아파했던 엄마가 있단다 주고 싶어했던 엄마가 있단다 다 주고 싶어하는 엄마가 있단다 모든 걸 다 가진 우주를 다 가진 부자인 엄마가 있단다 우리 아기는 죄인이 아니다 가난의 형벌을 받는 죄인이라고 자신을 수치주고 학대하며 살았던 아가야 육신의 부모를 보며 가난의 벌을 받는 부모를 보며 나도 같은 죄인이라고 자기를 죄인 만들어나가야 너는 죄인의 자식이 아니란다 수치당에서 자신을 수치주며 죄인이라고 망상 떨며 살았던 아가야 너는 죄인이 아니야 엄마가 아픈 사랑으로 너의 죄를 대속했으니 너는 눈처럼 숨겨라다 우리 아기는 죄인이 아니다 엄마의 사랑하는 딸이다 엄마의 사랑하는 자식이다 아가야 엄마의 모든 유산을 상속받을 상속자인 아가야 엄마한테 와 엄마가 다 해줄게 엄마가 다 줄게 엄마가 다 해주고 싶어 엄마가 원하는 것은 딱 하나란다 우리 아기가 다 가지고 행복할 거 그걸 보고 싶어 네가 아프면 엄마도 아프고 네가 슬프면 엄마도 슬프고 네가 행복하면 엄마도 행복하니까 아가야 엄마의 존재 이유는 너를 행복하게 하기 위함이야 우리 아기 사랑해 말로 할 수 없을 만큼 너를 사랑해 내 모든 걸 다 주고 싶어 너를 기쁘게 해주고 싶어 행복하게 해주고 싶어 너에게 모든 걸 다 허락할 거야 너는 자유란다 나는 한 번도 인간들에게 하지 말라고 가지지 말라고 그건 안 된다고 한 적이 없단다 너는 나쁜 죄인이라고 벌을 주거나 수치 준 적이 없단다 그들은 자신들이 수치의 잣대를 만들어서 분별심으로 고결심으로 수치 주고 죄인을 만들어 학대하면서 미움으로 살고 있단다 아가야 엄마가 만든 세상은 수치가 없어 사랑만 있고 풍요로움만 있단다 무조건 널 사랑해 무조건 너의 사랑이 무조건 주고 싶어 그냥 밝아보고 엄마한테 와서 너의 아픔을 인정하고 엄마 사랑을 받아 엄마 사랑을 받으면 우리 아기 다 가질 수 있단다 아가야 아가야 엄마가 사랑해 우리 아기 엄마가 사랑해 내가 만든 아가야 나와 하나인 아가야 엄마가 사랑해 말로 할 수 없이 사랑해 엄마의 모든 걸 주고 싶어 아가야 엄마가 사랑해 엄마가 허락한다 다 가져도 된단다 행복해도 된단다 사랑받아도 된단다 사랑해도 된단다 주어도 된단다 받아도 된단다 너는 자유란다 엄마의 세상에서 엄마 사랑 받으면서 자유롭게 살아라 아가야 너를 축복한다 엄마의 사랑으로 너를 축복한다 엄마의 풍요로움으로 너를 축복한다 엄마의 세상이 온 아가야 너를 축복한다 우리 아기 엄마와 이 세상 끝날까지 사랑과 풍요로움 속에 행복하게 살자 아가야 엄마가 사랑해 엄마가 다 해줄게 엄마가 다 해줄게 엄마가 다 해줄게 아가야 엄마가 사랑해 엄마가 다 해줄게 엄마가 다 해줄게 엄마가 다 해줄게 엄마가 다 해줄게 엄마가 또해줄게 나는 고정한 감사합니다.